วัสดีครับพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิกะสิมาสรุปขนมไทยให้พี่น้องคือเก่าเนาะพี่น้องเนาะ สำหรับชุดสรุปเนาะ สำหรับขนมไทยเนาะพี่น้องเนาะ งวดวันที่ 1 ตุลา 68 เด้อครับเด้อ สำหรับขนมไทยเนาะครับเนาะ งวดวันที่ 1 ตุลา 68 สำหรับชุดสรุปเนาะครับเนาะ ขนมสรุปตำไทยพี่น้อง ตำไทยเนาะ งวดที่ 16 เอ้ย งวดวันที่ 1 ตุลาเนาะครับเนาะ นี่คือชุดสรุปเด้อพี่น้องเด้อ มี FC ขอมาเนาะ ว่าตำไทยคือบ่เห็นเนาะ อ่ะ นี่เนาะ บ่าวก็สิมาลงให้เลยเนาะ สำหรับตำไทยเนาะ นี่คือชุดสรุปเนาะครับเนาะ ตำไทย ตำไทยพี่น้อง ก่อนออก 07 46 46 แม่นบ่พี่น้อง 007 07 มันมีแต่ศูนย์เนาะพี่น้องเนาะ อ่ะ สำหรับเด่นเนาะ ชุดสรุปพี่น้อง สรุปตำไทยเนาะครับเนาะ มาเบิ่งนำกันเนาะ เดี๋ยวบ่าวภูมิหากระดาษก่อนพี่น้อง กระดาษบ่าวภูมิบ่ค่อยหลายเนาะ มันออก 46 46 แม่นบ่พี่น้อง 20 23 7 8 9 0 นี่คือชุดสรุปเด้อครับเด้อ นี่ 15 นี่คือสรุปเนาะ มาเบิ่งนำกันเนาะ บ่าวภูมิสิให้เด่นตัวใดเนาะพี่น้องเนาะ สำหรับชุดสรุป ชุดสรุปตำไทยเนาะครับเนาะ งวดวันที่ 1 ตุลา 68 เนาะพี่น้องเนาะ มา สำหรับชุดสรุปเนาะครับเนาะ ก็ได้สำหรับตัวเด่นเด้อพี่น้องเด้อ สำหรับเด่นเนาะ 07 27 90 สำหรับเด่นเนาะ บ่าวให้เด่นไปที่ 9 กับ 0 เด้อพี่น้องเด้อ นี่คือชุดสรุปเนาะครับเนาะ เด่น 9 กับ 0 เด่น 9 กับ 0 เนาะครับเนาะ สรุปพี่น้อง เด่น 9 กับ 0 9 กับ 0 ก็มาจับคู่นำกันเลยพี่น้อง บาดนี้ ถ้าจับมันก็จับใส่ตัวนั้นก็ได้แค่สี่หางเองเด้อพี่น้อง 92 92 96 97 02 06 07 02 06 07 เนาะ อันนี้คือชุดสรุปเนาะครับเนาะ 192 4 แล้วก็ นี่เนาะ นี่คือชุดสรุปนะครับเด้อ สำหรับเด่นเนาะ ให้เด่นไป 9 พี่น้อง ลางเทื่อบ่าวภูมิจับคู่ให้อาจสิบ่เข้าก็ได้เด้อพี่น้องเด้อ สายรูดสายวิ่งก็เอาไปเป็นแนวทางเนาะครับเนาะ สำหรับกันเบิ้ลก็คือ 99 แล้วก็ 88 กันเบิ้ลไว้เนาะครับเนาะ ระวังมันมาคู่กันเด้อพี่น้องเด้อ 90 นี่เนาะ อ่ะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับรัฐบาลไทยเนาะ งวดวันที่ 1 ตุลา 68 เนาะครับเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ อ่ะ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์ด้วยครับเด้อ อ่ะ สบายดีครับ